여러분 안녕하세요. 자, 네, 여러분들 지금 들어오시는 분들 벌써 기다리셨던 분들이 꽤 많으시네요. 지금 각도 한번 조절을 다시 해주세요. 열심히 각도를 맞춰놨는데 저희 카메라 감독님, 네, 감사합니다. 네, 자, 들어오시는 분들, 네, 벌써 12시 반이 돼서 저희 영광의 딸 네 번째 라이브가 시작이 됐습니다. 반갑습니다. 벌써 들어오시는 분들 있으시네요. JJIH님 한테 오셨네요. 반갑습니다. 네. 안녕하세요. 베리님도 반갑습니다. 남모아님 안녕하세요. 베리님도 네, 오랜만에 다시 뵙습니다. 반갑습니다. 쿠폰 받기도 지금 잘 뜨고 있네요. 네, 좋습니다. 네, 여러분들 지금 어떻게 좋은 점심 보내고 계신가요? 밖에 오늘 날씨가 어제 그저께 그냥 눈이 오고 어제 엄청 추웠잖아요. 근데 오늘 진짜 더 엄청 춥더라고요. 그래서 정말 이불 밖은 위험해, 집 밖은 위험해서 집에 콕 박혀 계실 분들도 있으실 것 같아요. 점심시간 쪽에서 보러 오셨어요. 잘하셨습니다. 잘하셨습니다. 네, 반갑습니다. 자, 들어오시는 분들 인사도 해주시고요. 보시면서 저희가 오른쪽 아래에 보면 하트 버튼이 있어요. 그래서 하트 버튼도 열심히 눌러주시면 방송 중에 저에게 큰 힘이 될 것 같습니다. 자, 그럼 본격적으로 제가 인사를 먼저 해보도록 할게요. 여러분, 저는 영광의 딸의 마스코트죠. 네 번째 방송으로 함께하고 있는 쇼호스트 나래입니다. 반갑습니다. 우후후! 네 번째 방송, 예! 영광의 딸이 그 대표님께서 그러시더라고요. 이제 나래씨 큰일 났어요. 우리 이제 그 고객님들이 방송을 기다렸다가 구매하시려고 하시는 분들이 정말 많으시대요. 그리고 지금까지 고추장 굴비에 대한 편견이 조금 있어서 비리지 않을까? 너무 강하지 않을까라는 그런 편견이 있어서 도전을 못 하셨던 분들이 제 그 첫 방송이 저희가 고추장 굴비였거든요. 그래서 그 고추장 굴비 방송을 보시고 구매를 해보신 거예요. 그리고 드셔보시고는 이건 신세계. 완전 내가 가지고 있던 그런 편견을 다 깨버렸어. 해서 재구매 기다리시는 분들이 너무 많다고 해서 저희가 오늘 또 가지고 왔습니다. 자, 여러분들 아무래도 설 전에 이번은 설 선물 뭐 해야 되지? 하는 고민들이 많으실 것 같아요. 그래서 여러분들께 저희가 이제 시간 구애 없이 미리 준비를 하셨다가 그때 때 맞춰서 선물을 탁 하고 드릴 수 있는 좋은 제품 가지고 왔으니까 1시간 방송 같이 즐겨보셨으면 좋겠습니다. 자, 또 들어오시는 분들, 네, LCM님 감사합니다. 영광이에요. 똘님도 좋네요. 반가. 햄토리보다 더 반가운 영광의 딸이라고 하셨습니다. 얼웨이즈님도 네, 반갑습니다. 진짜요. 남모아님 방송 보고 사려고 기다리셨어요. 잘하셨어요. 오늘 저희가 방송 중에서의 가격도 좋고요. 또 혜택도 있으니까 받아가셨으면 좋겠습니다. 기대되시죠? 네, 기대되시죠? 자, 그러면 제가 여러분들한테 가격을 공개하기 전에 지금 보고 계시는 영광의 딸 본 방송 저희가 코로나 방역수칙 준수하면서 최소한의 인원으로 안전하게 저희 집에서 여느 때처럼 촬영을 하고 있습니다. 그래서 안심하고 보셔도 된다라는 안내 말씀 먼저 드리고 시작을 하도록 하겠습니다. 자, 그럼 여러분들이 가장 궁금해 하실 가격 그리고 오늘의 구성 뭘까요? 보여드릴게요. 네, 아이숙님도 네, 와 영광의 굴비라고 하셨습니다. 자, 지금 혹시 할인 가격이 아직 적용이 안 됐나요? 그쵸. 지금 아마 저희가 요즘 자주 이러더라고요. 네이버에서 워낙에 많은 분들이 좀 폭주가 되다 보니까 할인 가격이 바로 적용이 안 될 때가 있어요. 그래서 저희가 최대한 빨리 이 부분을 수정을 한 다음에 여러분들한테 수정이 되는 대로 바로 안내 드리도록 하겠습니다. 지금 구매하지 마세요. 지금 아직 할인 가격이 적용이 안 됐습니다, 여러분. 적용이 되면 그때 구매하세요. 기왕이면. 네. 그때가 좋죠. 자, 찰떡이님 네 들어오셨네요. 반갑습니다. 고추장굴비 구경 오셨어요. 네, 잘하셨습니다. 은비님께서 명절 선물로 좋다고 너무 좋죠. 그죠? KMS님께서 또 보니 진짜 좋으시다고 하셨고 정말 맛있는 굴비라고 생각해요. 정말 간추입니다. 요즘같이 추운 날 아침에도 뜨거운 물에 밥 말아서 먼저 사둔 영광 고추장굴비로만 밥 먹었네요. 정말 강추입니다. 그러니까요. 아니 날이 진짜 춥잖아요. 그래서 저도 요즘은 진짜 따뜻한 국물 있는 음식이 땡기는데 집에서 뭔가 매번 아침마다 혹은 매일매일 그 찌개 끓이거나 국 끓이거나 하면은 그게 조금 참 번거롭고 어려워요. 그래서 그냥 있는 밥이나 누룽지에다가 뜨거운 물 탁 이렇게 해가지고 호로록 말아가지고 이 고추장밥이 한 잔 탁 얹어 먹으면 그게 그렇게 좋더라고요.
그쵸, 여러분. 맞죠? 지금 감독님 여기 모니터랑 요 소리가 다 들어가고 있어서 살짝 옆에서 확인 부탁드릴게요. 네, 감사합니다. 에트님 오셨네요. 네, 반갑습니다. 아, 그래. 호스트님 여기서 처음 만났었지라고. 그쵸, 맞아요. 김춘배님 빨리 먹어주세요. 형 미친답니다. 아니, 상품 설명은 하고 먹어야죠, 여러분. 그쵸. 기다리시는 분들이 진짜 많으셨던 것 같아요. 네. 굴비굴비. 초코파이 꿀맛있겠다라고 해주셨습니다. 이거는 진짜 제가 영광의 딸을 먹은 지 3년이 넘었어요. 이제 그러면 2021년, 한 살 더 먹었어. 1년이 지났으니까 여러분, 그러면은 벌써 어떻게 되는 거예요? 제가 4년이 접어드는 거죠. 4년째 이제 먹고 있는 제품인데, 제가 방송하고 있는 모든 제품들 중에 유일하게 제가 먼저 하겠습니다. 대표님 하시죠라고 제안을 한 방송이 이 제품이에요. 이 제품이에요. 그만큼 제가 믿고 먹는 제품이기도 하고 맛있어요. 그리고 믿을 수가 있어요. 왜 그런지를 한번 보여드릴게요. 영광의 딸 굴비도 그렇고요. 영광의 딸 지금 보시는 고추장 굴비도 그렇고요. 무색소, 무방부제로 100% 국내산 재료만을 사용을 합니다. 그러니까 영광의 법성포에서 나온 굴비를 사용하는 거는 당연한 거고요. 거기에 들어가는 이 양념장에 들어가는 모든 재료들 있잖아요. 매실부터 시작해서 저희는 유자청을 또 따로 쓰거든요. 그래서 유자청부터 해서 그 모든 제품들, 마늘, 고추장 다 국내산. 다 국내산으로 믿고 드실 수 있는 거고, 심지어 보통 일반 고추장 굴비는요, 여러분, 부새를 사용하는 경우가 많아요. 그 조기를 이제 저희가 잡잖아요. 잡은 조기들 중에서도 조금 이제 판매용으로는 부적합하다 해서 너무 사이즈가 크거나 한 그런 제품들을 부새라고 하는데, 그 부새를 사용해서 제품을 만드는 경우가 많습니다. 근데 영광의 딸은요, 참 조기만을 사용해서 심지어 손으로 다 포를 떠서 손으로 또 다 양념을 해서 만드는 그런 제품이기 때문에 믿고 드셔도 된다는 거. 자, 그러면 진짜 영광의 굴비 맞나요? 영광의 딸이잖아요. 원산지 증명서를 통해서 저희가 국내산입니다, 영광에서 왔습니다라고 하는 그 원산지 증명서까지 다 확인을 했습니다. 네, 다 받았으니까 여러분들께서 오늘 구매하시는 제품에 대해서는 믿고 드셔도 된다라는 거. 네, 믿고 드셔도 된다라는 거 한번 말씀을 드리도록 하겠습니다. 아직 점심 못 드셨는데 배고프시다고 최수정님, 배고프시죠? 저도 너무 배고파요. 지금 벌써 1시가 다 돼가고 있잖아요. 그래서 오늘 일부러 점심시간에 하시는 거죠? 네. 일부러 점심시간에 합니다. 자, 지금 여러분 제가 말씀드리는 순간에 저희 영광의 딸 오늘 할인 가격 적용이 됐으니까요. 구매하실 분들은 지금 구매를 하시고요. 오른쪽 아래에는 뭐가 있다? 하트가 있다. 그래서 여러분들의 마음을 가득가득 담아서 하트 많이 날려주시면 저희가 즐겁게 방송을 하겠지만, 또 오른쪽 위로 올라가면 또 뭐가 있다? 쿠폰 받기라고 빨간 색깔 봉투 보이시죠? 여기에서 여러분들 쿠폰까지 발급을 받으시면 또 추가로 저희가 스토어찜하고 뭐 이런 부분들에서 또 할인이 들어갈 거예요. 그러니까 오늘 할인 가격에 거기에다 또 추가로 할인까지 받아가실 수 있는 똑똑한 쇼핑 하셨으면 좋겠습니다. 와, 노렸다. 점심시간. 노려야죠. 여러분들이 아무래도 조금 더 출출하실 시간에 저희가 가져올 수 있도록 준비를 해봤습니다. 아직 점심 못 드셨죠? 저희 군침 도신다고 기다리셨어요. 최수정님, 감사합니다. 메이님도 오셨네요. 반갑습니다. 네, 스모키 화장 잘 어울린다고. 여러분, 소름. 이거 스모키 화장 아니에요. 스모키 화장인데 제가 눈이 좀 오늘 좀 약간 그렇게 됐더라고요. 오늘 눈이 상태가 좀 그렇습니다. 네, 소름. 네, 그렇다는 거. 네, 할인 가격 조정됐다고 지금 아래에 저희 직원분께서 남겨주셨습니다. 진짜 저는 이 영광의 딸 방송을 할 때 느끼는 게, 이 팬층이 진짜 많아요. 영광의 딸은 기존에 팬층이 많은 브랜드라서 그런지 하트가 진짜 많이 눌러주세요. 저희가 따로 무슨 여기 뭐 이렇게 알바 쓰거나 하지 않거든요, 저희는. 근데 진짜 하트를 많이 눌러주세요. 감사합니다. 헐, 아니라니, 예뻐요. 감사합니다, 여러분. 네, 하트 받으세요. 여러분도 하트 옆에서 하트, 네, 오른쪽 하트 많이 눌러주시면 감사하겠습니다. 자, 보시는 분들 반갑습니다. 새로 들어오시는 분들도 궁금하신 부분들, 혹은 저는
고추장 굴비를 이것저것 이제 시도를 해봤거나 아직까지는 편견이 있어서 비릴까봐 어떨까봐 혹은 편견이 있어서 못 드셨던 분들이 있으시다면 이번 기회에 드셔보셨어요. 그 편견 완전 깨질 겁니다. 완전 깨져요. 근데 그럴 수밖에 없는 게 우선은 법성포의 굴비가 다르다고 하잖아요. 법성포가 정말 좋은 어종들이 많이 이제 잡힌다고 해요. 그래서 이제 영광굴비가 이렇게 아무래도 좀 유명할 수밖에 없는 거고, 근데 그런 제품이래. 그런 이제 조기들을 참조기라고 하죠. 참조기들을 잡아서 그 다음에 3년간 간수를 뺀 천일염만을 사용해서 이제 그걸 뭐라 그래요? 염을 한다 그러나요? 염을 해요. 근데 여러분 그게 여러분들이 아시는 분들은 아시겠지만 전라도가 진짜 천일염이 좋거든요. 그래서 그 전라도에서 좋은 천일염을 3년간 간수를 뺀 걸로 이제 염을 다 한 다음에 그 다음에 이제 그 한이바람에다가 그 자연건조로 말립니다. 그리고 나서 어떻게 해요? 보통은 일반적인 뭐 다른 제가 업체들을 따로 얘기하긴 그렇지만 일반적으로는 어떠냐면 그 상품성이 조금 덜한 부세라고 해서 사이즈가 유독 좀 많이 커서 살은 많이 나오지만 맛은 조금 떨어지는 그런 부세들을 사용해서 다 기계로 얘를 압착을 하고요. 그리고 포를 다 뜹니다. 그렇게 하게 되는데 이 영광의 딸의 제품은 그런 부세를 사용을 안 해요. 3년간 간수를 뺀 천일염으로 염을 했죠. 그 다음에 말렸죠. 그리고 참조기만을 사용을 하기 때문에 어때요? 사이즈가 작아요. 살이 적게 나와요. 그러다 보니까 여러분들께 저희가 양을 맞추기 위해서 더 많은 조기를 사용을 해야만 합니다. 그럼에도 불구하고 오늘 이 가격, 그리고 100% 국내산의 재료만을 사용해서 다 따로 간을 해가지고 이거 한 단지에 담는 거예요. 그리고 여러분들이 그걸 드시는 거기 때문에 기존에 드셨던 그 굴비에서 났던 비린맛, 냄새, 뭔가 꿉꿉한 것 같아 했던 그 느낌이 진짜 없어요. 진짜 없습니다. 그리고 맛이 고추장 굴비하면 맵지 않을까라고 생각을 하시잖아요. 단짠이에요. 오히려 맵다라는 맛보다는 처음에 딱 입에 넣으면 그 왜 우리 진미채 먹을 때 그 맛 있죠. 달짝지근한 맛. 그 맛이 첫 번째로 먼저 탁 차고 그 다음에 살짝 그 고추장의 매콤한 맛이 탁 올라오기 때문에 여러분들이 남녀노소가 드실 수 있는 밥 반찬이다 라고 제가 얘기를 하기 좋은 게 아이들이 진짜 잘 먹어요. 야옹 저희 조카들도 진짜 잘 먹거든요. 그럼 어르신들도 이렇게 좀 이렇게 잘라서 드리면 되게 잘 드시더라고요. 여러분들이 완전 수작업이라고, 네, 베리님 완전 수작업 맞습니다. 완전 수작업이기 때문에 사실 저희가 가격이 높을 수밖에 없어요. 그럼에도 불구하고 저희가 가격을 정말 오늘 좋은 가격에 낮춰서 방송 중에서 보여드리는 거니까요. 오늘 이 제품들 구매해보시면 좋을 것 같습니다. 목함이 너무 이쁘다고, 그쵸? 설에 아무래도 가장 좋은 선물이 되지 않을까 싶습니다. 보통 선물들 뭐 하세요? 보통 이제 뭐 설 됐다 그러면은 스팸, 뭐 오일 세트, 아니면은 조금 더 이제 돈을 주시면 한우 세트, 뭐 생선 세트 이런 거 많이 하시잖아요. 근데 어디서나 다 받아봄직해서 이거 누가 줬지? 라는 것도 잘 모르겠는 그런 선물보다는 기왕이면 나 이거 한 번쯤 도전해보고 싶었는데 드셔보시고 이거 너무 괜찮다. 근데 포장도 끝내주네? 하는 흔치 않지만 정말 가치 있는 그런 선물을 해보셨으면 좋겠습니다. 저는 목감 1929 오늘 너무 추천이에요. 기존에는 제가 가정용을 항상 추천을 드려요. 근데 오늘은 설 전이기 때문에 이걸 정말 많이 추천을 드리겠습니다. 그럴 수밖에 없어요. 그리고 여러분 저희가 이렇게 한 단지에 드시면은 이렇게 단지로 갈 겁니다. 근데 나는 단지 필요 없고 집에서 먹을 거니까 그냥 플라스틱 통에 담아주세요 라고 하시는 분들, 저희가 이렇게 플라스틱 통에 담아서 보내드리면요, 이렇게 담아서 가는 거는 70에서 80g을 더 담아서 드릴 거예요. 그렇기 때문에 만약에 그냥 집에서 우리 밥 반찬으로 먹을 거예요 하시는 분들은 그 상세 페이지 들어가셔서 주문 이제 누르시면 거기에 배송 메시지라고 뜨죠. 거기다가 이제 남겨주세요. 저는 저는 이거 단지 빼고 플라스틱 통에 담아주세요 하시면은 저희가 70에서 80g까지 더 넣어서 보내드리도록 하겠습니다. 요렇게 오늘 아주 말이 쑥쑥쑥쑥 나와요 여러분. 네, 사실 제가 이렇게 말을 좀 빠르게 하는 게 빨리 먹고 싶어서 여러분들한테 지금 빨리 설명을 드려야지 제가 먹을 수 있는 타임이 오잖아요. 그래서 제가
후다다닥 좀 빠르게 진행을 해봤습니다. 쪽파님 목감 진짜 예쁘다고 하셨고, 네 맞습니다. 여러분들 또 궁금하신 부분들 중간중간 있으시면 달아주시면 제가 확인하면서 답변도 드리고, 만약에 제가 답변을 못 드리는 부분들이 놓쳤다 하는 게 있으시면 저희가 아래에 글씨 있는, 색깔 있는 그 글씨 있는 거 보이시죠? 그 컬러 있는 글씨가 저희 직원분이세요. 그래서 남겨드릴 거니까 여러분들 궁금한 거 언제든지 바로 남겨주세요. 쇼호스님 너무 이쁘시다고요? 누구시죠? 네, 감사합니다. 네, 감사합니다. 자, 그러면 본격적인 먹방 시작을 해볼 거예요. 이거를 살짝 옆으로 치우고요. 여러분 아까 말씀드렸죠? 이 청가방은 저희가 2,000원에 별도 판매하고 있습니다. 자, 옆으로 제가 살짝 옮겨놓고 이제 먹어보도록 하겠습니다. 오이, 감사합니다. 영광의 딸 요거 정도만 이렇게 놓을까요? 제가 지금 앞에 담아놨거든요. 앞에 담아놨어요. 그래서 오늘은 제가 살짝 앞으로 가서 보여드리겠습니다. 저희가 조명 때문에 여러분들한테 조금 더 가까이서 짜잔, 지금 요렇게 반질반질한 거 보이세요? 보일까요? 고추장 굴비를 담으시면 이렇게 포가 떠져 있어서 한 점 한 점 한 점 드시기 너무 좋아요. 윤기 자르르 장난 아니죠. 지금 제가 뭐 따로 한 게 아니라 이거 그냥 그대로 담아서 깨만 살살살살 올렸습니다. 근데 나는 조금 더 매콤한 맛을 원해 하시는 분들 청양고추 집에 갖고 계시는 걸로 그냥 이렇게 살살살살 뿌리세요. 이렇게 하셔서 버무려서 드시면 또 매콤한 맛으로, 그 옆에서는 살짝 단짠단짠한 맛으로 온 가족이 드실 수 있게 다양하게 연출을 해서 드실 수 있습니다. 저는 오늘 둘 다 먹어볼 거예요. 아유, 무거웠어. 네, 손이 덜덜덜덜 떨리고요. 드디어 갑니다. 곰두마리님 안녕하세요. 곰두마리님 반갑습니다. 네, 들어오시는 분들 또 저한테 궁금한 거 언제든지 말씀 주시면 제가 바로바로 답변 드릴 수 있도록 하겠습니다. 너 잠시 이쪽으로 와. 자, 같이 먹어요 라고 KMS님 같이 드시죠. 네, 같이 드시죠. 같이 먹으면 좋죠. 자, 여기가 이번에는 이렇게 가까이 오셔도 될 것 같아요. 가까이 오셔서 이쪽 위주로 잡아주시면 감사하겠습니다. 제가 미리 말씀드리는 순간 17,000개! 예! 라고 쪽파님이 입을 막 벌리셔서 안 돼요. 제가 우선은 두 가지를 준비를 해봤어요. 제가 가장 즐겨 먹는 조합은 우선은 흰밥에다가 올려서 먹는 걸 가장 좋아하고요. 그리고 요즘 같은 시즌은 날이 너무 추워서 아무래도 좀 따뜻한 국물과 같이 먹고 싶어 해서 제가 누룽지에다가도 요즘은 즐겨 먹거든요. 그래서 누룽지를 푹푹 끓여가지고 가지고 왔습니다. 여러분들이 기다리는 동안 얘가 살짝 불어서 지금 물이 많이 줄었네요. 그럼에도 연기 올라오는 거. 이 연기가 안 잡히네. 줌으로 잡아주세요. 줌으로 올려서 이게 잡혀요. 줌으로. 따뜻한 연기. 여러분들한테 보일까요? 안 보이죠? 맛있게 드셔주시라고 곰두마리님. 네, 맛있게 먹어보도록 하겠습니다. 자, 이렇게 해서 제가 요즘 즐기고 있는 조합을 준비를 한번 해봤습니다. 자, 누룽지 요즘 좋지요. 그죠? 누룽지가 요즘 정말 때예요. 누룽지철. 근데 누룽지는 그냥 먹으면 심심하잖아요. 그래서 아무래도 가장 좀 많이 드시는 게 너무 밍숭밍숭해 해서 좀 젓갈류라든지 이런 좀 짭조름한 그런 반찬을 많이 곁들여 드시잖아요. 저는 제 원래 최애가 예전에는 그 낙지젓갈이었거든요. 되게 좋아요. 약간 단짠단짠 해가지고. 근데 제가 고추장굴비를 한번, 저도 사실 편견이 처음엔 있었거든요. 근데 먹어보고 완전 편견이 깨져서 그때부터는 완전 고추장굴비. 제가 얹어서 손이 떨려. 잡혔어요? 지금 되게 배고프거든요. 먹겠습니다.
이거는 믿고 먹는 민먹템. 진짜 맛있어. 약간 저는 얘를 자주 먹으니까 몇 년째 살짝 그 단짠단짠한 맛이 이제 익숙해요. 그쵸? 아무래도 익숙한데 가끔씩 저도 좀 더 매콤하게 먹고 싶다 할 때는 이렇게 고추장을 위에다가 그 청양고추 넣어가지고 이렇게 먹거든요. 근데 이렇게 먹었을 때도 완전 요즘 꿀템이에요. 좋아요. 이상하게 밖에 날이 추워서 그런지 요즘 따라 매운 게 더 땡기더라고요. 그래서 막 그 일부러 그 엽떡 드시고 하시는 분들이 있으시잖아요. 그런 분들은 요런 조합 추천합니다. 얹어서 두 번째 먹을게요. 향이 진짜 좋아요. 이게 약간 고소하면서 달짝지근한 향이 같이 있거든요. 음. 이거 드세요. 여러분 이렇게 드세요. 제가 평상시에는 얘를 제일 좋아해요. 기본을 제일 좋아해요. 근데 살짝 날이 추워져서 그런 건지 아니면 제가 요즘 입맛이 변했는지 이 청양고추 되게 얇게 썰어가지고 얘 한 점 할 때 청양고추 한 점 같이 해가지고 이렇게 먹으면 너무 맛있더라고요. 근데 지금도 역시 너무 맛있네. 추천. 남모님 청양고추라고. 아, 밥 공기 예쁘고 많이 들어가게 생긴 머슴밥 굴비랑 뚝딱. 그쵸? 맞아요. 머슴밥은 굴비랑 뚝딱. 이번에는 흰밥으로 해볼까요? 흰밥. 자, 들어오시는 분들 반갑습니다. 벌써 많은 분들 벌써 들어와주고 계시고 하트도 진짜 많이 늘었네요. 감사합니다, 여러분. 아니, 제가 진짜 복이 많은가 봐요. 제가 하는 방송들이 하트가 정말 많이 눌러주시는데 유독 영광의 딸이 진짜 하트가 많이 눌려요. 진짜 팬층이 많으신가 봐요. 흰밥에 방금 떠서 밥이 고슬고슬 방금 막 지었거든요. 그래서 좋습니다. 오늘 알았어. 흰밥에는 얘가 딱이고요. 누룽지에는 청양고추를 좀 넣어가지고 먹는 게 완전 딱이네요. 누룽지가 아무래도 좀 물 때문에 맛이 더 밍밍해져서 그런지 누룽지에는 청양고추 올려서 드시고요. 흰밥에는 기본으로 한번 드셔보세요. 아이들이 진짜 잘 먹어요. 아, 우리 애기 한번 먹는 거 보여드리면 진짜 좋겠다. 맛있어 보이죠? 왜냐면 저희도 지금 조카가 몇 살이야? 벌써 5살, 7살이죠. 5살, 7살이거든요. 애들이 벌써 커가지고 이제 빨빨빨빨 거리고 고모 말에 그렇게 대꾸를 많이 해요. 제가 무슨 얘기하면 고모 그거 아닌데? 이러면서 막 그래요. 근데 애기들이 조금만 매워도 아 매워 막 이러잖아요. 근데 얘들이 되게 이걸 잘 먹어요. 되게 잘 먹어요. 이번에는 흰밥에 청양고추를 같이 얹어서 이렇게 먹겠습니다. 이렇게 너무 맛있어 보이시죠? 너무 맛있어요. 너무 맛있어요. 살짝 여러분들이 아실 법한 맛인데 되게 새로운 맛일 거예요. 알았다. 은비님 배고파진다고 맛있어 보이시죠? 진짜 맛있어요. 이거는
한번 진짜 꼭 드셔보세요. 왜냐면 처음에는 고추장갑이가 가격이 사실 조금 있잖아요. 가격이 있어서 너무 비싼 거 아닌가? 라는 생각이 가끔 들 때가 있어요. 저도 처음엔 그랬어요. 그래서 약간 일반 굴비보다 조금 더 진입장벽이 좀 저한테 높았거든요. 근데 제가 이거를 우연한 기회에 한번 먹고 나서 진짜 너무너무너무너무 맛있어서 제가 한번 여쭤봤어요. 사장님 왜 일반 굴비도 가격이 뭐 어느 정도 이제 되는데 왜 고추장군비 가격이 더 비싼가요? 라고 물어봤더니 양이 제가 아까 말씀드렸잖아요. 왜 굴비는 우리가 이렇게 한 마리 한 마리 한 마리 한 마리 엮어져 있으니까 뭐 10마리면 10마리다 20마리면 20마리다 그걸 그냥 먹는다라고 생각을 하는데 이거는 참조기로만 만든다고 제가 말씀드렸죠. 그러니까 사이즈가 작아요. 살이 적게 나오겠죠. 그만큼 맛은 있지만 살이 적게 나오기 때문에 더 많은 양을 여기다가 넣으셔야 된대요. 이게 몇 마리 정도 들어간다고 그랬었죠? 20마리 여러분. 20마리. 20마리가 들어가요. 저희가 어디 있더라? 저희가 그 굴비 판매하는 거 있어요. 저번 방송도 보시고 저저번 방송도 보면은 저희가 굴비를 또 판매를 했어요. 근데 굴비 20미가 이 정도 가격이 돼요. 비슷해요. 그러니까 굴비 20마리가 이 한 단지 안에 들어가 있으니까 가격이 저렴할 수가 없겠죠. 심지어 참조기로만 만들었으니까 가격이 절대 저렴할 수가 없겠죠. 일반적인 부세로 만든 고추장굴비랑은 완전 달라요. 왜냐면 제가 고추장굴비를 안 먹었었던 게 예전에 제가 어렸을 때 한번 먹고 그 쿰쿰한 냄새 있잖아요. 진짜 우리 시골에 가면 정말 친근한 우리 할머니가 줄 것만 같은 정말 막 깊은 된장 냄새 그런 것처럼 깊은 그 장맛이 좀 저는 그게 싫었어요. 어린 마음에는. 그래서 제가 좀 몇 년간 되게 안 먹다가 이걸 먹고 이건 뭐야? 이거 완전 다른데? 라는 그런 신세계를 했거든요. 그래서 여러분들도 약간 그거를 편견을 깰 수 있는 고추장굴비다. 우선 비린맛 없고요. 쿰쿰한 냄새 전혀 없고요. 맵지 않아요. 달짝지근하면서 단짠단짠이에요. 아이들 잘 먹고요. 어르신들 되게 잘 드세요. 저희 할머니 할아버지가 80, 90대이신데 잘 드세요. 국산 참조기인가요? 네. 영광의 참조기만을 사용해서 만든 거기 때문에 일반 부세로 만든 거랑은 식감부터가 다를 수밖에 없어요. 되게 쫀득쫀득거려요. 그 제가 아까 이 조합이 좋다 그랬잖아요. 이 고추장굴비랑 이 청양고추랑 조합이 왜 좋은가를 제가 방금 알았어 라고 한 게 아니 안 하셔도 돼요. 괜찮아요. 왜 좋은가를 생각해보니까 얘를 같이 먹죠. 그러면 이 굴비포 자체가 되게 쫀득쫀득하거든요. 우리 예전에 막 그 쫀득이라고 하나요? 그 쫀득이보다 더 쫀득쫀득해요. 그 쫀득쫀득한데 얘가 아삭아삭하잖아요. 청양고추가. 그러니까 그 두 개의 식감이 너무 잘 어울리는 것 같아요. 그 얘는 달고 얘는 매콤하고. 그러니까 너무 잘 어울리죠. 그냥 먹어도 진짜 맛있어요. 약간 이거 드시면 다이어트는 조금 오늘은 포기하셔야 돼. 내일부터 다이어트 시작. 왜냐면 한 공기로 안 끝나요. 밥 한 공기로 안 끝나. 조금만 더 먹을까? 왜 아시죠? 김장김치 되게 잘 된 날 처음에 먹으면 맛있다 해서 밥에다 김치만두 먹잖아요. 그거 한 공기 부족해서 또 더 드시잖아요. 한 숟가락만 더 먹을까? 약간 그렇게 돼요. 할머니 드리고 싶은데 질기진 않냐고 물어보시는 거죠. 질기진 않은지 이거 저희 할머니 할아버지 다 드시거든요. 근데 얘가 포가 꽤 큰 것도 있고 작은 것도 있지만 보통 포 사이즈가 한 요만해요. 얘를 쪽쪽쪽쪽쪽쪽쪽 드시기 좋게 좀 잘라주세요. 잘라드리면 되게 잘 드세요. 질기지 않습니다. 약간 쫀득쫀득한 거랑 질긴 건 좀 다른 것 같아요. 쫀득은 씹히면서 기분이 좋은 약간 그 추인감이 있는 거고 질긴 거는 약간 해다가 이렇게 뱉게 되는 거. 그죠? 그렇지 않아요. 되게 잘 드세요. 부모님이 좋아하실 것 같다고. 안녕하세요, 율림. 율림 안녕하세요. 반갑습니다.
맛있어 보이시죠? 진짜 대박이다. 아니 세상에 여기 저기 따로 직원분 있으신 거 아니죠? 어떻게 하트가 이렇게 많이 눌려요? 전 진짜 항상 놀라운 것 같아요. 왜냐면 여기 사실 대표님이 제가 이거 라이브 방송 같이 하자고 했을 때 걱정하셨어요. 이거를 도와줄 수 있는 인력도 없고 장비도 없고 아무것도 없어요. 근데 우리는 진짜 단순히 여기 영광의 딸이 엄마가 였고 딸이 판매하는 그런 제품이거든요. 그러다 보니까 가족 기업이어서 우리는 정말 이거 예전부터 열심히 만들고 제조를 하는 것 뿐이지 좋은 제품을 정말 선보이고 싶은 것 뿐이지 그런 재주는 없어요 라고 하셨어요. 근데 제가 이거는 여러분들이 이미 좋아하시는 분들이 많으시고 저부터도 정말 너무 좋아하는 브랜드의 제품이기 때문에 이거는 괜찮습니다. 그냥 제가 괜찮으니까 같이 한번 해봐요 라고 한 유일한 제품이에요. 여러분 제가 아시는 분들은 아실 수도 있고 모르시는 분들은 모르시겠지만 방송 되게 많이 하는 편이거든요. 제 입으로 제가 이렇게 얘기하기 좀 정말 죄송합니다. 네, 근데 유일하게 제가 먼저 하고 싶어서 대표님한테 요청을 드린 브랜드이기도 해요. 안녕하세요, 쿤님. 반갑습니다. 반갑습니다. 300여 번 넘게 보고 계시고요. 하트도 많이 눌러주셔서 정말 정말 감사합니다. 보시면서 여러분, 이번에 구매 한번 해보고 싶은데 하실 때 아래 보면 옵션을 누르실 수 있잖아요. 그냥 누르지 마시고 오른쪽 위에 쿠폰 받기 보이시죠? 몇백 원이라도 그게 어디예요? 땅을 파봐요. 돈 100원이 나오나. 쿠폰 받기로 하셔서 조금 더 할인된 가격에 이제 더 똑똑한 쇼핑 하셨으면 좋겠습니다. 미드님도 안녕하세요. JIH님 알아요. 방송 많이 하시는 거 팬이 감사합니다. 감사합니다. 그러니까요. 제 방송마다 많이 들어와 주셔서 제가 항상 궁금하고 감사한 분 중에 한 분이에요. 감사합니다. 자, 흰밥. 약간 흰밥에 이거는 질리지 않는 조합인 것 같아요. 저도 제가 이걸 방송하고 몇 년째 먹고 있지만 매일 먹을 순 없어요. 그렇잖아요. 저도 이제 다른 방송도 있고 다른 샘플들도 먹어보고 막 해야 되기 때문에 매일은 못 먹지만 어쩌다 한 번씩 꺼내서 먹으면 항상 그치 이거지 다시 돌아오게 되고 그리고 또 먹으면 없던 입맛이 요즘 막 너무 피곤하니까 사실 뭐 하나 만들기도 싫어요. 남편이 배고파 소리하면 그게 그렇게 듣기 싫어요. 제가 정말 악덕 와이프인데 남편이 물론 저희가 일을 하고 있으니까 밥을 잘 못 챙겨 먹어서 안쓰럽죠. 그런데도 이제 제가 막 시간을 쪼개가면서 사니까 밥을 차린다는 게 되게 그럴 때가 있어요. 그래서 그냥 그럴 때 누룽지에다가 이렇게 저도 먹고 남편도 먹는데 이렇게 먹음에도 불구하고 남들은 야 그게 뭐야 좀 더 이렇게 차려 먹지 할 수 있지만 저희는 너무 행복하게 먹는다는 거. 너무 맛있어요. 먹을 때마다. 음. 음. 업, 업. 네, 안녕하세요. 쪽파님 짱 맛있어 보이죠? 맛있어요. 한번 드셔보세요. 드셔보시면 제가 저 쇼호스트가 무슨 말 하는 거구나라는 걸 아실 거예요. 지금 주문하시는 분들은 저희가 오늘 오후 3시 전까지는 당일 배송으로 오늘 바로 출발을 할 거고요. 밤 12시까지 이 가격이 오픈은 되어 있지만 3시 이후로 주문하시는 분들은 저희가 차주에 월요일에 출발을 할 예정이라는 거 말씀드리도록 하겠습니다. 지금 사는 게 이득이죠. 네, 맞습니다. 지금 사는 게 이득이에요. 왜냐면 저희가 지금 설 전에는 방송이 아직 일정이 특히 고추장 굴비 같은 경우는 아직 잡혀 있지가 않아요. 그래서 고추장 굴비를 노리시는 분들은 오늘 구매하시는 게 맞는 말이에요. 맞는 거예요. 네. 설 전에 한 번 더 해달라고 하셨는데 할 수가 없어요. 왜냐면 저희가 물량을 못 맞춰서 오늘 가져온 이유가 있습니다. 좀 설 전에 사실 저희도 고추장 굴비랑 굴비랑 같이 저번에 보여드린 대로 그 베스트 아이템 세트로 좀 보여드리고 싶었어요. 근데 이 고추장 굴비가
워낙에 좀 20마리가 들어가잖아요. 20마리가 들어가는 것도 있고 또 손으로 다 제작을 해야 되는 그런 수작업 과정이 있어서 물량을 맞출 수가 없어서 조금 미리 가져왔으니까요. 여러분들이 설 전에 미리 구매하시고 두셨다가 한 다음 주쯤 선물로 딱 보내시면 기가 막히죠. 자, 그러면 왜 영광의 딸이어야만 하는가? 말씀을 제가 한 번 더 드릴게요. 우선은요, 가장 좋은 거, 색소가 없어요. 그리고 방부제가 없습니다. 그리고 이 안에 들어가는 거 100% 부세조기가 아니라 참조기만을 사용한 고추장 굴비예요. 참조기만을 사용했어요. 그래서 어때요? 사이즈가 작아서 살이 덜 나오지만 그 한 점 한 점이 쫀득쫀득해요. 그리고 양이 더 많이 들어가요. 이 양을 채우려면 마리수가 많이 들어갈 수밖에 없어요. 20마리가 들어갑니다. 20마리. 근데 그것뿐만 아니라 이 장이라고 하죠. 양념장을 만드는 모든 재료 하나하나, 매실청, 유자청, 그 안에 무슨 마늘, 고추장, 모든 것들이 국내산 재료만을 저희가 사용을 했으니까 안심하고 먹을 수 있는 거고, 그럼 진짜 영광의 굴비 맞아요? 맞습니다. 저희가 이거는 오늘 구매를 하시잖아요. 그리고 영광의 딸을 구매하시는 분들은 아시겠지만 산지 직송을 저희가 하고 있어요. 영광에서 직접 제작을 하고 거기에서 저희가 산지에서 직송으로 이제 쏴드리고 있기 때문에 여러분들이 이런 부분들까지도 안심하고 드실 수 있다라는 거. 국내산 위험이라고 100% 국내산이라서 안심됩니다 라고 하셨어요. 맞아요. 사실 요즘은 뭐를 먹으려고 해도 뭐 화장품을 살 때도 전성분 보고 옷을 살 때도 소재를 보고 막 하시죠. 먹을 거리는 더해요. 그죠? 가장 예민한 부분, 내 입에 넣는 거, 우리 가족 입에 넣는 거 가장 예민할 수밖에 없죠. 믿고 드실 수 있는 국내산의 제품만을 사용을 했으니까요. 여러분들 안심하셔도 좋고, 심지어 가장 좋은 건 부세조개 안 썼잖아요. 쿰쿰한 향이 없어요. 진짜 달짝지근하면서 쫀득쫀득해요. 쫀득쫀득. 저는 오늘 이 조합이 너무 좋네요. 이게 그 청양고추랑 굴비의 조합이 너무 좋습니다. 지금 저는 누룽지에다가 올려서 먹고 있습니다. 이렇게 집에서 한번 드셔보세요. 추울 때 추워 집에 들어왔어. 뭐 하기 너무 귀찮으시죠? 그냥 누룽지만 호로록 끓여가지고 여기다가 얹어서 이건 진짜 조합이 너무 좋아. 짜지 않아요? 짜면 제가 그냥 이거 따로 이렇게 못 먹겠죠. 짜지 않습니다. 대박. 4만 개가 넘었어요, 여러분. 하트 진짜 너무 감사합니다. 오늘 정말 많은 분들이 진짜 사랑해주시는 게 영광굴비구나 라는 거를 제가 오늘 또 한번 느낍니다. 감사합니다. 너무 맛있게 드신다고, 오늘 날씨에 딱 좋은 맛이죠. 구매하고 간다고, 국내산이라서 더 믿을 수 있겠네요. 맞아요. 네, 진짜 맛있습니다. 받으시면 흰 밥이랑 누룽지랑 같이 해서 드셔보세요. 둘 다. 그래서 제가 말하는 그 느낌이 뭔지 한번 느껴보세요. 이렇게 먹을 땐 이 맛이고 이렇게 먹을 때 또 이런 맛이네. 좋아요. 너무 좋아요. 한뚝배기 하시지? 네, 먹겠습니다. 희한하다. 질리지가 않아요, 이거는. 약간 맛이 어때요? 라고 이제 저한테 많이 물어보셨거든요. 약간 되게 쫀득한데 조금 더 매콤한 버전의 진미채 같은 느낌이에요. 근데 진미채랑은 차원이 달라요. 진미채 어떤 거 아시죠, 여러분? 진미채 막 이제 하얗게 되어 있는 것들, 안 좋은 건 이미 아시죠? 제가 너무 많은 말은 하지 않겠습니다, 심의상. 근데 그런 것들 잘못 이렇게 막 버무려가지고 드실 때 어떤 부분들은 되게 이게 심지도 아닌 것이 되게 딱딱한
뾰족한 부분들이 중간중간 있어요. 그리고 이렇게 막 빼서 드시잖아요. 근데 얘는 그런 게 정말 없고요. 그리고 가장 좋은 건 뭐 따로 가공을 한 게 아니라 100% 국내산, 그것도 영광의 참조기 마늘, 부재가 아닌 참조기 마늘 사용해서 포를 떴잖아요. 그것도 저희가 기계로 하면 되게 쉽대요. 빠르고. 기계로 이제 압착을 시켜서 걔를 포를 뜨면 굉장히 쉽다고 합니다. 근데 여기는 아직도 망치로 두들기세요. 망치로 손으로 다 두들겨서 그걸 따로 다 포를 뜨신대요. 근데 그럴 수밖에 없는 게 맛이 다르다고 하시더라고요. 망치로 이렇게 두들기면서 이게 살 결이 아무래도 이렇게 갈라질 거 아니에요. 그럴 때 기계로 억지로 그냥 압착해 놓은 거랑은 이 살의 그 점도라 그러나요? 다르다고 하더라고요. 식감 자체가. 그런 장인 정신, 어떻게 보면 고추장 굴비계의 장인 정신을 가지고 운영을 하시는 곳이라서 저도 사실은 굉장히 오랫동안 애정을 하고 있는 브랜드이기도 합니다. 제가 이제 21년이니까 4년째 먹고 있는 브랜드죠. 시간이 지나가지고 밥이 조금씩 이제 굳어가고 있어요. 그럼 안 돼. 내가 빨리 먹어줄게. 단맛 많이 안 나냐고 베리님께서 하셨는데 달아요. 저 거짓말 안 합니다. 달아요. 단데 약간 저 되게 초딩 입맛이거든요. 초딩 입맛이에요. 단짠 되게 좋아해요. 근데 저는 막 아우 달아 이런 거 없거든요. 없어요. 되게 맛있어요. 그리고 특히 이거 드셔보시는 분들은 아이들 한번 좀 보세요. 진짜 잘 먹어요. 그리고 나는 단 거 별로 안 좋아해요 하시는 분들 있으시잖아요. 그런 분들은 여기다가 저처럼 오히려 그 청양고추를 좀 썰어가지고 넣어보세요. 그런 매콤한 맛이 같이 느껴져서 그런 단 맛이 좀 본인 기준에 달달하고 느끼는 맛이 조금 줄어들 수 있습니다. 저는 딱 좋아요. 제일 제가 좋아하는 맛이에요. 음. 음. 심정현장님 반갑습니다. 드시고 싶죠? 드셔보세요. 진짜 맛있어요. 문전옥담님도 네 안녕하세요. 네 아이디가 너무 멋지시네요. 최수정님 밥 먹었는데 너무 먹고 싶으시다고. 오늘 주문하시면 저희가 당일 배송이에요. 내일 도착하잖아요. 주말 내내 밖에도 못 나가는데 이번 주말에 뭐 해야 돼? 애들이 엄마 배고파! 남편 시간만 되면은 배에서 이제 꼬르륵거린다고. 배고픈데 뭐 좀 없나? 출출한데 뭐 좀 없나? 이러면 그냥 이거 꺼내주세요. 그냥 밥에다가 이렇게 뜨거운 물 누룽지 없으신 분들은 뜨거운 물 말아가지고 드셔보세요. 진짜 다른 반찬이 필요 없어요. 어차피 다른 반찬 둬도요 거의 80% 손님 얘한테만 가요. 제가 이거 먹을 때 이것저것 이제 반찬 하잖아요. 그럼 저희 남편도 얘만 계속 먹어요. 오빠 얘 남아 좀 먹어. 얘도 얘만 계속 먹어요. 그래서 굳이 많은 거 드시지 않고 이거 하나로 해결이 가능합니다. 5만, 와, 하트 5만 개? 진짜요? 진짜 신기하다니까요. 감사합니다. 감사합니다. 제가 사실 들어오시는 분들은 워낙에 좀 이 네이버 스토어 같은 경우는 하시는 업체들이 정말 많잖아요. 좋은 제품들이 워낙에 많다 보니까. 그래서 보시는 분들은 정말 그때그때 다르더라고요. 몇십이 될 때도 있고 몇백이 될 때도 있고. 근데 이 하트 눌러주시는 걸 보면 진짜 이 브랜드의 찐팬이 어느 정도인가를 좀 가늠하게 돼요. 만약에 내가 이 브랜드에 관심이 없어, 별로 그다지 궁금하지도 않아, 혹은 먹어본 적도 없어 하시면 하트 누르고 계시겠어요? 그거 누르시겠어요? 진짜 약간 그러셨거든요. 영광의 딸은 어차피 제가 이제 방송하자고 했을 때 대표님이 영광의 딸은 어차피 팬층이 아니라 이제는 완전 패밀리층처럼 그 커뮤니티가 이제 형성이 되셨대요. 그리고 좋아하시는 분들이 서로가 이제는 다 막 아신다고 하더라고요. 그래서 이런 진짜 그런 커뮤니티가 이제 완성이 되어 가고 있기 때문에 사실은 이런 것도 가능한 것 같아요.
세상에 보시는 분들이 이렇게 되는데 지금 또 하트가 또 이 정도 정말 항상 놀랍습니다. 그래서 항상 즐거워요 저는. 아시죠? 제가 유일하게 저희 집에서 하는 방송은 영광의 딸 굴비입니다. 저희 집을 공개하면서까지 방송해요. 아 진짜 그거 아세요? 어디에서 저한테 연락이 왔는데 저희 집에서 이거 영광의 딸 보셨대요. 그래가지고 너무 제품이 좋아 보인다고. 근데 그럼 저희 제품도 집에서 촬영하실 수 있나요? 이러더라고요. 이해는 됩니다. 네. 근데 제품이 정말 좋기 때문에 저도 충분히 얼마든지 제가 좋은 제품은 공개할 의사가 있습니다. 네. 이렇게 몇 분 안 남아서 벌써 9분 남았어요. 먹겠습니다. 진짜 누룽지에는 청양고추 조합이 있는 것 같아요. 누룽지가 살짝 그 식감이 꽉 하잖아요. 좀 퍼져 있잖아요. 근데 그 퍼져 있는 맛을 퍼져 있고 담백해서 조금은 심심한 그런 맛을 이 영광의 딸 그 굴비가 약간 매콤해갖고 그 심심함을 잡아주고 쫀득해가지고 그 퍼져 있는 그런 식감을 좀 잡아주면서 청양고추가 아삭아삭아삭 끝에 씹히니까 진짜 맛있어요. 이거. 안녕하세요. 반갑습니다. 보시는 분들 너무너무 반갑습니다. 네, 보시면서 구매를 하시는 분들은요, 위에 쿠폰 받기 보이시죠? 쿠폰 받기에서 딸랑딸랑 오른쪽 위에 있습니다. 거기에서 얼마라도 더 할인 쿠폰을 받아가셔서 더 좋은 쇼핑할 수 있는 시간이 됐으면 좋겠습니다. 마지막으로 제가 이거 한 입만 더 먹고 이제 마무리로 하나씩 제품을 더 보여드리도록 하겠습니다. 아쉬워서 2점 올릴 거야. 자, 마지막 한 입. 이건 찐이에요. 진짜 찐이에요. 진짜 맛있어요. 드셔보세요. 자, 이제 세팅을 다시 앞으로 해서 제가 보여드릴게요. 옆으로 제가 살짝 치워놓고요. 오이짜. 짠. 혼자서도 잘해요. 이제는 혼자서도 너무 잘해요. 자, 살짝 이제 멀리서 요 함이 다 보일 수 있도록 잡아주시면 감사하겠습니다. 이재희님, 구매하시려고 막 들어오셨어요. 잘하셨어요. 저희가 방송 중에서의 혜택이 있으니까요. 이 방송 중에서의 가격 혜택 받아보시고요. 지금 주문하시면 저희가 당일 발송이에요. 그래서 당일 발송이니까 빠르게 주문을 하시고 내일부터 드셔보셨으면 좋겠습니다. 자, 그리고 만약에 나는 가정에서 먹을 거라서 굳이 이 단지는 필요 없어요 하시는 분들이 있으실 거예요. 단지 필요 없으신 분들은 배송 그 메시지함에다가 플라스틱 통에 담아주세요 라고 저희가 남겨주시면 70에서 80g까지 더 넣어드리도록 하겠습니다. 이렇게 더 넣어드리니까 기왕이면 집에서 드시는 분들은 저도 그렇게 먹거든요. 저도 집에서 대부분 먹기 때문에 그럴 때는 그냥 이렇게 플라스틱 통에 담아달라고 해서 7, 80g을 더 얻어 먹을 수 있어요. 저도 그렇게 먹고 있습니다. 그렇게 드시면 좋을 것 같고, 자, 그럼 지금 보고 있는 거 진짜 영광굴비 맞나요? 맞습니다. 저희가 원산지 증명서를 통해서 진짜 영광 법성포에서 나온 굴비라는 거 인증받았고요. 그리고 영광의 딸이어서 좋은 게 뭘까라고 따져봤더니 색소가 없어요. 방부제가 없어요.
이 안에 들어가는 거 부세조기 아닙니다. 참조기. 참조기만을 사용해서 심지어 이 안에 양념장에 들어가는 모든 재료조차 100% 국내산 재료만을 사용을 해서 여러분들한테 드리고 있고요. 이게 정말 좋은 건 기본적으로 여러분들이 드시고 계시는 고추장 굴비 고기를 잡아서 3년간 간수를 뺀 천일염만을 사용을 해서 염을 해요. 그리고 나서 한이바람에 말리죠. 그리고 보통은 기계를 사용해가지고 압착을 하고요. 그리고 부쇠고기를 많이 씁니다. 근데 영광에 따른요, 동일하게 천일염으로 간수를 한 다음에 그 다음에 하는 게 망치로 손으로 직접 다 수작업을 통해 가지고 얘를 포를 떠요. 그리고 이 지금 양념장을 하는 것까지도 다 국내산 재료로 만들면서 수작업을 통해서 만들면서 그러면서 뭐예요? 그러면서도 여러분들이 믿고 드실 수 있도록 만든다는 거. 근데 참조기만을 사용한다는 거. 참조기만을 사용하기 때문에 여러분 나오는 그 사이즈가 작을 수밖에 없어요. 아시죠? 참조기 사이즈 어느 정도인지. 더 많은 양을 넣어야만 가능합니다. 맛은 쫀득쫀득 참조기의 맛을 느낄 수 있는데 무려 20마리가 들어가는 거기 때문에 저희가 굴비 판매하는 거 20미 가격 어느 정도인지 아실 거예요. 그 가격이라고 생각을 하시면 사실 굉장히 좋은 가격이죠. 부세가 아닌 참조기만을 사용해서 만든 고추장 굴비라는 거, 그래서 더 믿고 드셔도 좋다라는 것까지 말씀을 드리도록 하겠습니다. 1분이 남아서 이제 마무리를 해야 될 것 같아요. 반갑습니다. 네, 구매하러 들어오신 분들 끝까지 이제 구매하시고요. 저희가 이제 마무리를 해야 될 것 같아서 방송은 끝나지만 지금 방송 중에 가격 저희가 밤 12시, 오늘 밤 12시까지 오픈을 해 놓을 거고요. 3시 전까지만 구매하시면 당일 배송으로 오늘 바로 출발하겠습니다. 그 이후는 다음 주부터 저희가 순차 발송되니까 그 점만 양해 부탁드리도록 하겠습니다. 자, 그럼 오늘도 1시간 방송 정말 너무너무 감사드리고요. 여러분 영광의 딸 올 한 해도 많이 사랑해 주시고 저희도 좋은 제품 많이 보여드릴 수 있도록 노력하겠습니다. 새해 복 많이 받으시고요. 저는 여러분들과 함께했던 쇼호스트 나래였습니다. 안녕! 배부른 하루 되세요. 눌러주세요.